ามเวลาที่พระจัดไป วันพฤหัสอู้จ๋าภาษาบ้านเฮา และอีกรายก๋านนั้นเล่า ธรรมะรับอรุณจัดให้ จากดอยสุเทพ ล้านนานครเชียงใหม่ สื่อสารไกลไกล ส่งไปญาติโยมทั่วลา วันศุกร์ เสียงธรรมก่อนหลับตาก้องไกล วันเสาร์อาทิตย์วันจันทร์ และวันพุธหมุนคลื่นมาหา เสียงธรรมนำสุข ทั่วทุกครัวเรือนหลังคา วันเสาร์หมุนมา เสียงธรรมนำชีวิตคลื่นนี้ วันอังคารวิทยุพระพุทธศาสนา และการศึกษา สำเนียงเสียงธรรมนำชี้ พระมหาประสิทธิ์ วัดช้างคำสอนทำพิธี ด้วยมิตรไมตรี สาระดีๆ มีให้ทุกชน วันศุกร์ เสียงธรรมก่อนหลับตาก้องไกล วันเสาร์อาทิตย์วันจันทร์ และวันพุธหมุนคลื่นมาหา เสียงธรรมนำสุข ทั่วทุกครัวเรือนหลังคา วันเสาร์หมุนมา เสียงธรรมนำชีวิตคลื่นนี้ วันอังคารวิทยุพระพุทธศาสนา และการศึกษา สำเนียงเสียงธรรมนำชี้ พระมหาประสิทธิ์ วัดช้างคำสอนทำพิธี ด้วยมิตรไมตรี สาระดีๆ มีให้ทุกชน แสนหาองค์นี้ ที่มี แผ่นศิลาจารึกนานปี สุขสีขอพรถึงใจ โอละนา เชิญร่วมพิธีสืบชะตาหลวงล้านนา และบรรพชาอุปสมบท ยกมือ 10 นิ้ว ก่ายคิ้วเกศา อะหัง วันตาติ ทารัยเจ้า ดังพุทธคุณสดใสบ่เศร้า ธรรมะแบบเว้าดีงาม กับสังฆรัตน์รวมแล้วเป๋นสาม อัญชุลีงาม ไหว้สาเน่อเจ้า ไหว้สาเน่อเจ้า 10 นิ้วกราบแนบใต้ไหว้สา ปารมีธรรม ในครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการทุกรูปทุกต๋น ขอความสุขความสวัสดี ในธรรมะแห่งองค์สมเด็จพระสัมมาสัมพุทธเจ้า จงมีแก่บรรดาสาธุชน ท่านผู้ฟังทุกท่าน ตี้ได้มีโอกาสเปิดวิทยุฮับฟังรายก๋านเสียงธรรมก่อนหลับต๋า ตางสถานีวิทยุ เพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM ความถี่ 104.50 เมกะเฮิรตซ์ วัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ เมตต๋าในท่านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ ท่านเจ้าอาวาส ท่านผู้อำนวยก๋านวิทยุแห่งนั้น ถวายเวลาหื้ออาตมาภาพพระมหาประสิทธิ์ ธรรมาภินันโท วัดจ๊างก๊ำ ตำบลมะกอก อำเภอป่าซาง จังหวัดลำพูน น้อมนำเอาอรรถธรรมคำสอนในทางพระพุทธศาสนามาเป๋นปฏิภรณ์ หื้อบรรดาญาติโยมตี้อยู่ถ้าดาฟังอยู่ตางบ้านเป๋นประจ๋ำทุกเมื่อค่ำยามแลง 19 นาฬิกา 5 นาทีถึง 20 นาฬิกาโดยประมาณ น้ำธรรมคำสอน 84,000 พระธรรมขันธ์ เฮาก็รังสรรค์เลือกสรรเอาสิ่งดีตี้เป๋นมงคล มาอู้เอิ้นเจริญพร มาเป๋นปฏิภรณ์กับบรรดาญาติโยม ตี้อยู่ถ้าดาฟังเป๋นประจ๋ำทุกๆ เมื่อค่ำยามแลง ฟังแล้วเป๋นคติเตือนใจ๋ ฟังแล้วเป๋นอาหารใจ๋กับบรรดาญาติโยมทุกคนทุกท่าน เป๋นลำดับมา พร้อมกั๋นแล้วจะได้นำปาญาติโยมกราบพระไหว้พระ จ๋ำเริญพระพุทธคุณ พระธรรมคุณ พระสังฆคุณเป๋นลำดับไป กราบหนึ่ง กราบสอง กราบสาม กราบสี่ กราบห้า อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปฏิปันโน ภะคะวะโต สาวกสังโฆ สังฆัง นะมามิ กราบ มาตาปิตุคุณัง อะหัง วันตามิ กราบ คุณูปการี วันตามิ กราบ กราบพระพุทธ กราบพระธรรม กราบพระสงฆ์ กราบระลึกถึงคุณพ่อคุณแม่ กราบระลึกถึงคุณของครูบาอาจ๋ารย์ ต่อไปก็ตั้งอกตั้งใจ๋สมาทานแก้วห้าโกฏหากเป๋นลำดับไปเน่อ โย สันนิสินโน วะระโพธิมูเล มะรังสะเสนัง มะหันติง วิจโย สัมโพธิมัคคัญจิง วะ อะนันตัญญาโณ โลกุตตโม ตัง ปัณณมามิ พุทธัง อัฏฐังคิโก อะริยะปะโท ญาณานัง โมคคัพพะเวสายะ อุจุกะมะโก อะยัง สันติกะโร ตุทัสโส นโย ปะนิยานิโก ตัง ปัณณมามิ ธัมมัง สังโฆ วิสุทโธ วะระทักขิเณยโย สันตินทริโย สัพพะมะระปะหิโน คุเณหิ เนเกหิ สะมิทธิปัตโต อะนาสะโว ตัง ปัณณมามิ สังฆัง นะมามิ พุทธัง คุณะสาคะรันตัง Namāmi dhammaṃ munirājadesitaṃ, namāmi saṅghaṃ munirājasāvakaṃ. Accayo no bhante accagamā yathābālaṃ yathāmūḷhaṃ yathākusalaṃ. Ye mayaṃ buddha dhamma saṅghā kammaṭṭhānā dāyakā cariyā saṅkhātesu pañcaratanesu atīte vā paccuppanne vā āvi vā yadi vā raho vā kāyena vā vācāya vā manasā vā pamādaṃ vā agāravaṃ vā akāsimā disvā yathādhammaṃ paṭikaroma te. Sanno bhante buddhādiratanapañcakaṃ anukampaṃ upādāya accayaṃ accayato paṭiggaṇhantu khamantu āyatiṃ saṃvarisāma. Na punevaṃ paṭikarissāma. Buddhapūjā mahātejā dhammapūjā mahāpaññā saṅghapūjā mahālābhā. Pūjārahe pūjayato buddhe yadi vā sāvake papañca samatikkante tiṇṇe sokapariddeve te tādiсе pūjayato nibbute akutobhaye na sakkā puññasaṅkhātuṃ ime tamapi kenaci iminā aggitupapupphalajā pūjākāravakammena mettāya buddhassa dassanañca labbhā mahāseyavānupajjato buddho metteyyo devapūjito saṃsāre saṃsarantopi apāye na gamā mahāse nibbānapaccayo hotu no niccaṃ. Namo tassa bhagavato arahato sammāsambuddhassa. Namo tassa bhagavato arahato sammāsambuddhassa. Namo tassa bhagavato arahato sammāsambuddhassa. Buddhaṃ saraṇaṃ gacchāmi. Dhammaṃ saraṇaṃ gacchāmi. Saṅghaṃ saraṇaṃ gacchāmi. Dutiyampi buddhaṃ saraṇaṃ gacchāmi. Dutiyampi dhammaṃ saraṇaṃ gacchāmi. Dutiyampi saṅghaṃ saraṇaṃ gacchāmi. Tatiyampi buddhaṃ saraṇaṃ gacchāmi. Tatiyampi dhammaṃ saraṇaṃ gacchāmi. Tatiyampi saṅghaṃ saraṇaṃ gacchāmi. Saraṇagamanaṃ. Buddho sabbaññutañāṇo dhammo lokuttaro nava saṅgho maggaphalaṭṭho ca iccetaṃ ratanattayaṃ etassa ānubhāvena sabba antarāyo vinassantu no. Yassānusaraṇenapi antalikkhepi pāṇino patiṭṭhamadhigacchanti bhūmiyaṃ viya sabbadā sabbupaddavā ca lābhā yakkhācorābhisambhavā gaṇanā na ca muttānaṃ parittaṃ taṃ bhaṇāma he. Evamme sutaṃ. Ekaṃ samayaṃ bhagavā sāvatthiyaṃ viharati jetavane anāthapiṇḍikassa ārāme. Tatra kho bhagavā bhikkhū āmantesi bhikkhavoti. Bhadanteti te bhikkhū bhagavato paccassosuṃ. Bhagavā etadavoca. Bhūtapubbaṃ bhikkhave devāsurasaṅgāmo samupabyūḷho ahosi. Atha kho bhikkhave sekkhakko devānamindo deve tāvatiṃse āmantesi. Sace mārisā devānaṃ saṅgāmagatānaṃ uppajjeyya bhayaṃ vā chambhitattaṃ vā lomahaṃso vā mameva tasmiṃ samaye dhajaggaṃ ullokayatha. Mamaṃ hi vo dhajaggaṃ ullokayataṃ yaṃ bhavissati bhayaṃ vā chambhitattaṃ vā lomahaṃso vā so pahīyissati. No ce me dhajaggaṃ ullokayatha atha pajāpatissa devarājassa dhajaggaṃ ullokayataṃ. Ullokayatha pajāpatissa hi vo devarājassa dhajaggaṃ ullokayataṃ yaṃ bhavissati bhayaṃ vā chambhitattaṃ vā lomahaṃso vā so pahīyissati. No ce pajāpatissa devarājassa dhajaggaṃ ullokayatha atha varuṇassa devarājassa dhajaggaṃ ullokayatha. Varuṇassa hi vo devarājassa dhajaggaṃ ullokayataṃ yaṃ bhavissati bhayaṃ vā chambhitattaṃ vā lomahaṃso vā so pahīyissati. No ce varuṇassa devarājassa dhajaggaṃ ullokayatha atha īsānassa vo devarājassa Dhajaggaṃ ullokayatha īsānassa hi vo devarājassa dhajaggaṃ ullokayataṃ yaṃ bhavissati bhayaṃ vā chambhitattaṃ vā lomahaṃso vā so pahīyissatīti. Taṃ kho pana bhikkhave sakkassa vā devānamindassa dhajaggaṃ ullokayataṃ pajāpatissa vā devarājassa dhajaggaṃ ullokayataṃ varuṇassa vā devarājassa dhajaggaṃ ullokayataṃ īsānassa vā devarājassa dhajaggaṃ ullokayataṃ yaṃ bhavissati bhayaṃ vā chambhitattaṃ vā lomahaṃso vā so pahīyethāpi nopi pahīyetha. Taṃ kissa hetu? Sakko hi bhikkhave devānamindo avītarāgo avītadoso avītamoho bhīru chambhī utrāsī palāyīti. Utrāsī palāyīti. Ahañca kho bhikkhave evaṃ vadāmi: Sace tumhākaṃ bhikkhave araññagatānaṃ vā rukkhamūlagatānaṃ vā suññāgāragatānaṃ vā uppajjeyya bhayaṃ vā chambhitattaṃ vā lomahaṃso vā so pahīyetha lomahaṃso vā mameva tasmiṃ samaye anussareyyātha. Itipi so bhagavā arahaṃ sammāsambuddho vijjācaraṇasampanno sugato lokavidū anuttaro purisadammasārathi satthā devamanussānaṃ buddho bhagavāti. Mamaṃ hi vo bhikkhave anussarataṃ yaṃ bhavissati bhayaṃ vā chambhitattaṃ vā lomahaṃso vā so pahīyissati. No ce maṃ anussareyyātha, atha dhammaṃ anussareyyātha. Svākkhāto bhagavatā dhammo sandiṭṭhiko akāliko ehipassiko opanayiko paccattaṃ veditabbo viññūhīti. Dhammaṃ hi vo bhikkhave anussarataṃ yaṃ bhavissati bhayaṃ vā chambhitattaṃ vā lomahaṃso vā so pahīyissati. No ce dhammaṃ anussareyyātha, atha saṅghaṃ anussareyyātha. Supaṭipanno bhagavato sāvakasaṅgho, ujupaṭipanno bhagavato sāvakasaṅgho, sāmīcipaṭipanno bhagavato sāvakasaṅgho, yadidaṃ cattāri purisayugāni aṭṭha purisapuggalā, esa bhagavato sāvakasaṅgho, āhuneyyo pāhuneyyo dakkhiṇeyyo añjalikaraṇīyo anuttaraṃ puññakkhettaṃ lokassāti. Saṅghaṃ hi vo bhikkhave anussarataṃ yaṃ bhavissati bhayaṃ vā chambhitattaṃ vā lomahaṃso vā so pahīyissati. Taṃ kissa hetu? Sakko tathāgato hi bhikkhave arahaṃ sammāsambuddho vītarāgo vītadoso vītamoho abhīru acchambhī anutrāsī apalāyīti. Idamavoca bhagavā. Idaṃ vatvāna sugato athāparaṃ etadavoca satthā: Araññe rukkhamūle vā suññāgāre va bhikkhavo, anussaretha sambuddhaṃ, bhayaṃ tumhāka no siyā. No ce buddhaṃ sareyyātha, lokajeṭṭhaṃ narāsabhaṃ; atha dhammaṃ sareyyātha, niyyānikaṃ sudesitaṃ. No ce dhammaṃ sareyyātha, niyyānikaṃ sudesitaṃ; atha saṅghaṃ sareyyātha, puññakkhettaṃ anuttaraṃ. Evaṃ buddhaṃ sarantānaṃ dhammaṃ saṅghañca bhikkhavo, bhayaṃ vā chambhitattaṃ vā lomahaṃso na hessatīti. Evaṃ me sutaṃ. Ekaṃ samayaṃ bhagavā sāvatthiyaṃ viharati jetavane anāthapiṇḍikassa ārāme. Tatra kho bhagavā bhikkhū āmantesi bhikkhavoti. Bhadanteti te bhikkhū bhagavato paccassosuṃ. Bhagavā etadavoca: Mettāya bhikkhave cetovimuttiyā āsevitāya bhāvitāya bahulīkatāya yānīkatāya vatthukatāya anuṭṭhitāya paricitāya susamāraddhāya ekādasānisaṃsā pāṭikaṅkhā. Katame ekādasa? Sukhaṃ supati, sukhaṃ paṭibujjhati, na pāpakaṃ supinaṃ passati, manussānaṃ piyo hoti, amanussānaṃ piyo hoti, devatā rakkhanti, nāssa aggi vā visaṃ vā satthaṃ vā kamati, tuvaṭaṃ cittaṃ samādhiyati, mukhavaṇṇo vippasīdati, asammūḷho kālaṃ karoti, uttariṃ appaṭivijjhanto brahmalokūpago hoti. Mettāya bhikkhave cetovimuttiyā āsevitāya bhāvitāya bahulīkatāya กตายะ ยานีกตายะ วัตถุกตายะ อนุฏฐิตายะ ปริจิตายะ สุสมารัตถายะ เอกาทสานิสังสา อิเม เอกาทสานิสังสา ปาฏิกังขาติ อิทัมะโวจะ ภะคะวา อะตะมะนา เต ภิกขุ ภะคะวะโต ภาสิตัง อะภินันทุนติ อะหัง สุขิโต โหมิ อะหัง อะเวโร โหมิ อะหัง อะพยาปัชโฌ โหมิ อะหัง อะนีโฆ โหมิ อะหัง สุขี อัตตานัง ปะริหะรามิ ทัสสะ สุทิสสะ สัพเพ สัตตา อะเวรา โหนตุ อะพยาปัชฌา โหนตุ อะนีฆา โหนตุ สุขี อัตตานัง ปะริหะรันตุ เอาละ ญาติโยมสาธุชนคนดีทุกคนทุกท่าน ได้ยินได้ฟังก๋านสวดเจริญพระพุทธมนต์ พุทธคุณ ธรรมคุณ สังฆคุณเรียบร้อย ต่อไปก็จะเป๋นธรรมะบรรยายอธิบายน้ำธรรมกำสอน ส่วนแห่งธรรมะปฏิภรณ์ หื้อบรรดาญาติโยมสาธุชนตี้อยู่ท่าดาฟังอยู่ตางบ้าน ฟังกั๋นเป๋นประจ๋ำ เมื่อตะคืนนี้อู้เถิงพระพุทธเจ้านั้น พระองค์เป๋นผู้ทรงธรรมปฏิบัติธรรมอย่างแท้จริง บ่ดีแต่พูดแล้วบ่ปฏิบัติ พระองค์ทรงชนะกิเลสน้อยใหญ่ทุกประก๋านเป๋นลำดับมา เกี่ยวกับคนมีความสว่างสะอาดสงบแท้จริง ก็คือคนตี้ย่อมเกิดหมดความอยาก หมดความดิ้นรน เถิงจะบ่บรรลุคุณธรรมสูง ก็มีสติสัมปชัญญะสมควรสมค่าตี้เป๋นปูชนียบุคคล ฉะนั้นค่ำคืนของวันนี้ก็จะได้อู้เอิ้นเจริญปอนหื้อบรรดาญาติโยมได้ยินได้ฟังเป๋นลำดับต่อไปแถมว่า ความประมาทและความบ่ประมาท อันนั้นเกิดแต่จิต แต่ถ้าขาดอบรมบ่ระวัง ก็เกิดความประมาทขึ้น ถ้าเฮาคอยระวังอบรม ความประมาทก็เกิดขึ้นบ่ได้นะ ความประมาทและความบ่ประมาท จิตใจ๋ มโนวิญญาณ สี่อย่างนี้แหละเหมือนกั๋นโดยใจ๋ความ แต่ต่างกั๋นโดยรูปศัพท์ ฮ้องกั๋นสั้นๆ อย่างเดียวว่าจิตหรือใจ๋ สะดวกกว่า จิตนั้นถ้าอบรมดีแล้ว ก็มีอานุภาพมาก สามารถฮักษาตั๋วหื้อมีความสุขก๋ายสบายใจ๋ ถ้าบ่อบรมแล้ว อานุภาพต่างๆ ก็เกิดขึ้นบ่ได้ และจะทำความเดือดร้อนหื้อเกิดขึ้น แก่ผู้ตี้ขาดก๋านอบรม จิตตี้บ่อบรมก็กวัดแกว่งหวั่นไหวไปมา คือมันแกว่งไปหาตางชั่วนั่นเอง อย่างกำว่า แกว่งตี๋นหาเสี้ยน แกว่งเท้าหาเสี้ยน หรือแกว่งปากหาหมัด เป๋นต้นเนาะ แกว่งเท้าหาเสี้ยน แกว่งตี๋นหาเสี้ยน หรือแกว่งปากหาหมัดนั่นเอง จิตตี้บ่อบรมย่อมเป๋นเช่นนั้น แต่ผู้มีปัญญาย่อมอบรมจิตใจ๋หื้อตรงไป บ่กวัดแกว่ง ดังพระพุทธพจน์แสดงว่า จิตเป๋นธรรมชาติกวัดแกว่งดิ้นรน โยกโคลง รักษาได้ยาก ห้ามได้ยาก ผู้ตี้มีปัญญาย่อมทำหื้อตรงได้ เหมือนช่างสอนดัดลูกศรหื้อตรงได้ จิตนี้พลอยยกขึ้น หื้อก้าวขึ้นสู่คุณงามความดี เพื่อละความชั่วต่างๆ ก็ดิ้นรนวุ่นวาย เหมือนปลาพอคนยกขึ้นจากน้ำ เหวี่ยงขึ้นไปบนบกก็ดิ้นรนจ่อลงไปหื้อในน้ำแถม ต๋ามปกติจิตของคนส่วนมากก็มีอำนาจฝ่ายต่ำดึงดูดอยู่เสมอ ถ้าบ่ห้ามปรามมันหื้ออยู่ ก็ก้อยจะเป๋นไปต๋ามตี้กึ๊ด เช่น คนติดเหล้า คนจะเลิกเหล้าก็ยาก คนขี้คร้านจะสอนหื้อมันขยันก็บ่ชอบ คนตี้ชอบแอ่วจะสอนหื้อมันเลิกแอ่วก็ยาก ยิ่งเรื่องฮักเรื่องใคร่แล้ว จะห้ามบ่หื้อฮักก็ยิ่งยาก ยิ่งยากใหญ่ แต่ฮู้จักข่มใจ๋ตนไว้เป๋นดี พระพุทธชินสีห์จึงแสดงว่า ก๋านข่มจิตตี้ข่มได้ยาก กลับกรอก มักชอบกึ๊ดไปต๋ามอารมณ์ตี้ตนชอบ เป๋นความดี จิตตี้ฝึกฝนแล้วนำความสุขมาหื้อ จิตเป๋นธรรมชาติเกิดและดับโวย คือกลับกรอกนั่นเอง ชอบกึ๊ดในตางใคร่ ใฝ่ในอารมณ์ตี้ตนชอบ ชอบเกลียด ชอบฮัก ยากตี้จะพอหันตั๋วจิตได้ เพราะละเอียดมาก สมเด็จพระผู้มีพระภาคเจ้าตรัสสอนว่า จิตหันได้ยาก เป๋นของละเอียด ชอบคิดไปต๋ามอารมณ์ตี้ตนชอบ คนตี้มีปัญญาพึงรักษาจิต จิตตี้คุ้มครองแล้วนำสุขมาหื้อ พระพุทธเจ้าตรัสว่า จิตคิดชอบคิดไปต๋ามอารมณ์ตี้ตนชอบตนใคร่ รักษาอารมณ์ห้ามยาก สุนทรภู่กวีเอกของเฮาได้กล่าวไว้ในนิราศภูเขาทองว่า ไม่เมาเหล้าแล้วแต่เรายังเมารัก สุดจะหักห้ามจิตคิดไฉน ถึงเมาเหล้าเช้าสายก็หายไป แต่เมาใจนี้ประจำทุกค่ำคืนเนาะ ไม่เมาเหล้าแต่เรายังเมารัก ดุจจะหักห้ามจิตคิดไฉน ถึงเมาเหล้าเช้าสายก็หายไป แต่เมาใจนี้ประจำทุกค่ำคืน เป็นต้น และยังกล่าวไว้ในเรื่องพระอภัยมณีต๋อนนึ่งว่า อันบทเปลื้องเครื่องสัมผัสเหมือนมัดผูก เข้ากระดูกแล้วมันทำให้เสียย่ำเย้อ จงหักจิตคิดละ คิดสละ อย่าละเมอะละ อย่าละเย้อ อย่าทะเย้อ ที่เปรมเปรอปฏิพัทธ์จงตัดใจนะ อันบทเปลื้องเครื่องสัมผัสเหมือนมัดผูก เข้ากระดูกแล้วมันทำเสียย่ำเย้อ จงหักติดคิดสละ อย่าทะเยอ ที่เปรมเปรอปฏิพัทธ์คงตัดใจ และยังมีคำกลอนในนิราศอีเหนาว่า จะหักอื่นขืนหักก็หักได้ จะหักอะไรนี้ไม่หลุดสุดสลัก สารพัดตัดขาดประหลาดนัก แต่ตัดรักนี้ไม่ขาดประหลาดใจเนาะ จะหักอื่นขืนหักก็จักได้ หักอะไรนี้ไม่หลุดสุดจะหัก สารพัดตัดขาดประหลาดนัก แต่ตัดรักนี้ไม่ขาดประหลาดใจ คนยังข่มจิตบ่าใจ๋บ่ได้ ยังฝึกจิตใจ๋บ่ดี ก็ยังทำจิตใจ๋หื้ออยู่ในอำนาจบ่ได้ และบ่ระวังจิตโดยแล้ว ก็มักจะเกิดความเดือดร้อน มีภยันอันตรายต่างๆ เฮานั่งอยู่กับตี้ แต่จิตของเฮาไปได้รอบโลก กึ๊ดเถิงเรื่องใหม่ๆ จินตนาก๋าร เก็บไปเอาอารมณ์เก่ามากึ๊ดพ่อง กึ๊ดตี้ยังบ่มาเถิงพ่อง กึ๊ดเรื่องใหม่พ่อง ถ้าเฮาเอาเรื่องตี้ดีก็ดี แต่ก็ต้องระมัดระวังอย่าหื้อฟุ้งซ่าน และมันกำเริบ ย่อหย่อนพระพุทธองค์ไว้ดังนี้ว่า ถ้าจะฟุ้งซ่านกำเริบย่อหย่อน ก็เกิดความเสียหาย จึงต้องคอยระวัง ดังพุทธองค์ตรัสไว้ว่า จิตไปรับอารมณ์ในที่ไกลมา ดวงเดียวเท่านั้นเที่ยวไป ไม่มีเนื้อตัว แต่มีถ้ำอยู่อาศัย ผู้ใดสำรวมระวังไว้ได้ดี ผู้นั้นจะพ้นทุกข์ยุ่งยากแสนสาหัส จิตได้แก่ธรรมชาติที่นึกคิด นึกอะหยัง คิดอะหยัง นึกอารมณ์ที่หรือสิ่งต่างๆ นั่นเอง จิตนั้นท่านว่ามีหลายดวง แต่มีมากนักจะลำบาก อาจจะมีมากนักจะลำบาก เอาแต่เพียงสามดวงก็พอ ก็คือ นึ่ง กุศลจิตได้แก่จิตที่ดี อกุศลจิตคือจิตที่ไม่ดี คือจิตที่ชั่ว อัพยากตจิตได้แก่จิตกลางๆ ยังพยากรณ์ไม่ได้ สามดวงเนี้ยยังปาปากปะยังนักไป สู้ดวงเดียวโดยกั๋นบ่ได้ พระพุทธเจ้าตรัสไว้ว่าจิตดวงเดียวแอ่วไป แต่เพียงดวงเดียวก็ระวังยากอยู่แล้ว ถ้าตั้งร้อยดวงปันดวงจักระวังกั๋นอย่างใด หลายป้อหลายแม่ หลายจิตหลายใจ๋ หลายแขนงแผนก ระวังจิตนั้นระวังอย่างใด จะทำอย่างใด คำตอบก็คือจิตชอบคิด ชอบไปในอารมณ์ฝ่ายต่ำ จิตท้อแท้ หวาดกลัว ขี้คร้าน ก็คอยระวังอย่าหื้อจิตใจ๋อัตคัดขัดสน ขี้เกียจเนาะ จิตขาดสติก็คอยระวังอย่าหื้อขาดสติ จิตมักจะมี มักจะมี คอยคนระวังให้มาก จิตบาปก็ระวัง อย่าหื้อบาปจิตอ่อนแอ ขาดความอดทนก็ระวัง ต้องระวังอย่าหื้ออ่อนแอ อย่าขาดความอดทน ต้องอดทนเข้าไว้ ถ้าบ่ระวังอดอยากก็หมดไป จิตขาดเมตตาปรารถนาดี ต้องระวังอย่าหื้อจิตเสียเช่นนั้น ดังทำหื้อจิตใจ๋เนี่ยกำเนิดเมตตาปรารถนาดีขึ้น ระวังอย่าหื้อจิตริษยาพยาบาทคนอื่น ความริษยาผู้อื่นทำหื้อหมดอำนาจ และหมดความเคารพนบนอบนับถือของตน ว่าจะเป๋นป้อเป๋นแม่ เป๋นลูกเป๋นเต้า เป๋นครูบาอาจ๋ารย์ เป๋นผู้บุญนักศักดิ์ใหญ่ แต่ถ้ามีมโนธรรมอยู่ในใจ๋ยังแควนน้อย พอจะเป๋นอู้ภาษาคนฮู้เรื่อง อย่างน้อยนึ่งเนาะ เพราะฉะนั้นถ้าเฮาบ่ใส่ใจ๋ บ่สนใจ๋ มันก็บ่เข้าใจ๋แหละ ระวังอย่าหื้อจิตใจ๋พยาบาทผู้อื่น ความริษยาผู้อื่นทำหื้อหมดอำนาจ หมดศักดิ์ หมดศรี ทำหื้อหมดก๋ำลังและขาดปัญญา กึ๊ดเสียวว่าเกิดมาต้องต๋ายทั้งนั้น บ่ต๋ายแต่เฮา คนอื่นก็ต๋ายเหมือนกั๋น ตี้สุดของความกลัวคือความต๋ายนั่นเอง นะ บ่มีความกลัวหยังนักไปกว่านี้ ต๋ายเสียก็ดี หมดเรื่องไปชะชาตินึ่ง ถ้าขาดสติก็เป๋นบ้าบิ่นไปได้ ไม่ดี คนบ่กลัวย่อมชนะเกิ่งนึ่ง คนกลัวก๊านวันยังค่ำ ก๋านเผชิญชีวิตอยู่ในโลกใบนั้น พุทธเจ้าตรัสสอนว่า จงระวังใจ๋ไม่ให้กำหนัด ขัดเคืองเนาะ ลุ่มหลงมัวเมาจนเกินไป คือให้มีสติกำกับ แถมประก๋านนึ่ง ระวังให้ความทุกข์ครอบงำ เพราะถ้าจิตวิตกไปในเรื่องตุ๊กข์แล้ว ขาดแคลนแล้ว ความสามารถก็หมดไป และความตุ๊กข์มักจะคลานมาหาแต๊ๆ ความยุ่งยากก็พัวพันมาก มากเข้า จ๋นสร้างบ่ไหว อุทานธรรมของ สจ. ท่านนึ่ง กล่าวเอาไว้ว่า ปล่อยให้ยุ่งแล้วมันแย่ แก้มันยาก ที่ยุ่งยากมันยิ่งแย่ แก้ไม่ไหว อย่าปล่อยให้ยุ่งนุง นังจะหนักใจ จงแก้ไข อย่าให้ยุ่งนุงนักนานะ ปล่อยให้ยุ่งแล้วมันแย่ แก้มันยาก ยิ่งมุ่งมากมันยิ่งแย่ แก้ไม่ไหว อย่าปล่อยให้ยุ่งนุงนังจะหนักใจ จงแก้ไข อย่าให้ยุ่งนุงนักนาเนาะ ย้อนปิ๊กไปอู้เถิงกำกั๋ว กำอู้ ความกั๋วแถม คนมีความกั๋วอยู่เสมอ ก็เท่ากับว่าต๋ายบ่อยเตื้อ ความตุ๊กข์นั่นแหละทำหื้อต๋ายเสมอๆ ดั่งกำสุนทรภู่ว่า น้ำตาตกต๋ายน้อยสักร้อยหน นะ น้ำตาตกต๋ายน้อยสักร้อยหน เฮาบ่กั๋วก็ตุ๊ก เฮาบ่กั๋วก็หมดตุ๊กข์ เพราะฉะนั้นระวังจิตอย่าหื้อคิดกั๋ว นักปราชญ์จึงสอนว่าความกั๋วทำหื้อคนต๋ายหลายเตื้อ ถ้ากล้าต๋ายสิ่งเดียว ความจริงถ้าบ่ระมัดระวังจิตใจ๋ บ่หื้อกั๋วแล้วก็จะไปต๋ายเลย ควรระวังจิตใจ๋ บ่หื้อ เพราะจิตใจ๋บ่มั่นคง เป๋นคนเขาบ่ขาดปัญญา มีจิตใจ๋เลื่อนลอย คนบ่มักในเรื่องราวความรักใคร่ จะระงับความโกรธได้ด้วยเพลิดเพลิน เพลิดเพลินหลงระเริง ไปในทางตี้บ่ดีบ่งาม มืดมัวอนทการ ในความดีย่อมเป๋นคนกล้าหาญ บ่หวาดกั๋วภัยต่างๆ ข้ออ้างพุทธภาษิตตี้ว่า คนจิตบ่ตั้งมั่น บ่เข้าใจ๋ในเหตุผลตี้ดี ย่อมใฝ่ฝันฟันใฝ่ เลื่อนลอย ย่อมบกพร่องในสิ่งต่างๆ เหล่านั้น ด้วยภูมิปัญญาค คนมีจิตใจ๋บ่กึ๊ดกำหนัด บ่โกรธกลุ้ง ขัดเคือง ละความเศร้าใจ๋ ละความเพ็งดอง เสียอย่างนึ่ง มีความเจื้อเต๋มตี้ ก็มีความตื่นใจ๋ คือบ่หลับ ความหวาดกั๋วย่อมบ่มีแก่ต๋นคนคนนั้นคนคนนี้ อันตี้จริงคนเฮานี่ยังบ่ต๋าย จิตวิญญาณไปปราศจากร่างก็มีบ่น้อย ตี้เรียกว่าจิตไร้สำนึก จิตไร้สำนึก บ่มีความรู้สึกผิดชอบ เป๋นคนอย่างนี้จะเถิงจะยังบ่ต๋าย ก็ร่างก๋ายกลิ้งอยู่บนเหนือแผ่นดิน บ่มีใผต้องก๋านเนาะ เป๋นคนปราศจากวิญญาณเช่นกั๋น ตั๋วอย่างนี้ชี้หื้อหันได้ง่ายๆ เช่น คนบ้าก็เป๋นคนมีร่างก๋ายปราศจากวิญญาณ เพราะบ่มีความรู้ ปราศจากวิญญาณโดยแท้ ฉะนั้นเมื่อยังเป๋นอยู่ พึงอบรมจิตใจ๋หื้อดี สมเด็จพระผู้มีพระภาคเจ้าตรัสว่า คนตี้มุ่งร้ายกั๋น เป๋นคนตี้มุ่งร้ายกั๋นเข้า เป๋นตี้มุ่งร้ายกั๋นเข้า หรือว่าโจรต่างพวก หันโจรต่างพวกกั๋นเข้าก็ และคนตี้บ่มีเวร เป๋นคนหันมีเวรกั๋นเข้า ย่อมทำความพินาศหื้อแก่กั๋นและกั๋น แต่จิตตี้ตั้งไว้ผิด คือตั้งบ่ถูก ย่อมทำคนนั้น คือผู้เป๋นเจ้าของจิต หื้อเลวทรามยิ่งกว่าพวกนั้นทำกั๋นเสียด้วยซ้ำไป จิตตี้ตั้งไว้ผิดก็คือจิตตี้มีความโลภอยากจะได้ของคนอื่น จิตพยาบาท คิดเบียดเบียนคนและสัตว์ หรือหันผิดเป๋นถูก มีปรารถนาดีต่อคนและสัตว์ มีเมตตามโนธรรม ตระหนี่และหวาดกั๋วในก๋านจะทำคุณงามความดี กั๋วเปิ้นฮู้ กั๋วเปิ้นหัน กั๋วเปิ้นไปสัมผัสในบ้าน ตลอดเถิงหวาดกั๋วสิ่งต่างๆ อันบ่สมควร มีความขี้คร้าน ลืมตั๋ว บ่ฮู้ประมาณก๋าลเวลา เวลาไหนควรทำอันใด เวลาไหนควรทำอันใด เดิ็กดึ๋งกลางคืนเข้าหลับเข้านอน มีนัดแนะหรือเดินทางไปตางใด มีความจ๋ำได้หมายฮู้ เข้าใจ๋ในเรื่องต่างๆ มัวเมาอกตัญญู ลักษณะดังนี้เรียกว่าจิตตั้งไว้ผิด ย่อมทำความเสียหายหื้อแก่คนมากนัก ในเรื่องของความกั๋ว ถ้าดีบ่ต้องกั๋ว ถ้าหันบ่ดีแล้วจึงควรกั๋ว สมเด็จพระวรรณรัตน์ เขมจารี เฮง เขมจารี วัดมหาธาตุ เขียนไว้หนังสือฉบับนึ่งว่า ดีบุกไม่ดีถอย ให้คติว่าดีบุกไม่ดีถอย คตินี้นับว่าเป๋นคติตี้ดีนัก ใจ๊ได้ทุกกรณี ถ้าดีแล้วบุกเข้าไปเต๊อะ จะหันบ่ดีก็ต้องรีบถอย เพราะฉะนั้นเมื่อบ่ดีแล้วก็ขืนบุกเข้าไปก็จอดเท่านั้น จิตของผู้อบรมในทางตี้ถูกตี้ชอบ เป๋นจิตตี้มีพลังทางดี ส่งเสริมหื้อผู้มีจิตนั้นเจริญรุ่งเรืองก้าวหน้าต๋ามต่อฐานะของแต่ละคน จะทำหื้อเสียแถม เช่น สมเด็จพระชินสีห์สัมมาสัมพุทธเจ้า จึงทรงตรัสไว้ว่า ป้อแม่ญาติพี่น้อง หรือคนอื่นๆ เถิงจะทำความดีงามหื้อแก่เฮาได้ก็จริง แต่จิตใจ๋ของเฮาตี้ตั้งไว้โดยถูกต้องทำนองครองธรรม ย่อมทำหื้อเฮามีความดีงามจ๋ำเริญกว่าตี้ป้อแม่ญาติพี่น้องและคนอื่นๆ เขาทำไว้อย่างนี้ จิตตี้ตั้งไว้ถูกต้องก็คือจิตตี้บ่โลภอยากได้ของคนอื่น พยาบาทเบียดเบียน อิจฉาริษยาอาฆาตพยาบาทจองเวรคนและสัตว์ ฮู้จักผิด ฮู้จักถูก มีเมตต๋าปรารถนาดีคนกับสัตว์ ตัดความตระหนี่ได้ บ่หันแก่ตั๋ว กล้าหาญในก๋านทำความดี มีความขยันหมั่นเพียรบ่ลืมตั๋ว คิดสูงให้เถิงดวงดาว สองเท้าให้ติดดิน ฮู้ประมาณก๋าลเวลา เวลาเจ๊า เวลาก๋างวัน เวลาเมื่อค่ำยามแลง เฮาควรจะทำอย่างใด กล้าหาญในก๋านทำความดี มีความขยันหมั่นเพียร บ่ลืมเนื้อลืมตั๋ว ฮู้ประมาณก๋าลเวลา บ่มัวเมา ฮู้จักกตัญญูกตเวทีต่อผู้มีพระคุณ ลักษณะดังนี้เรียกว่าจิตตั้งมั่นโดยถูกต้อง ย่อมทำความเจริญแก่ผู้เป๋นเจ้าของดวงจิตดวงนั้นดวงนั้น เหลือตี้จะพรรณนา และยิ่งกว่าตี้คนอื่นๆ จะทำหื้อเสียอีก โลกเจริญขึ้นหรือเสื่อมลง เพราะจิตดวงเดียวเท่านั้น ทั้งหมดจะดีจะชั่ว ตุ๊กข์หรือสุขก็อยู่ตี้จิต ถ้าพุทธภาษิตก็มีอยู่ว่า จิตนำโลกไป เสือกใส่โลกไปหมดทุกอย่างเลย ขึ้นอยู่กับอำนาจของธรรมชาติดวงเดียวก็คือจิต จากอุทานธรรมของท่าน สจ. ท่านว่าไว้เป๋นนามปากกาของท่านว่า ทุกข์สุขอยู่ที่ใจมิใช่หรือ ถ้าใจถือก็เป็นทุกข์ไม่สุขใส ถ้าไม่ถือก็เป็นสุขไม่ทุกข์ใจ เราอยากได้ความทุกข์หรือสุขนา จิตตี้บ่ฮู้แจ้ง ทำหื้อฮู้แจ้งขึ้น ตี้หดหู่ก็ขอหื้อมีเคิบเคิ้ม ในก๋านทำหื้อหายหดหู่เคิบเคลิ้ม จิตตี้ขุ่นมัว ทำหื้อจิตใส จิตตี้หวาดกลัว ก็คือจิตตี้อาจหาญกล้าหาญ ทำของจิตของตนหื้อเป๋นดังนี้ เรียกว่าผู้ทรงธรรมเป๋นต้น ญาติโยมท่านผู้ฟังตังหลาย รายก๋านเสียงธรรมก่อนหลับต๋า ประจ๋ำเมื่อค่ำยามคืนของวันนี้ ก็จุจอดลอดเถิงเถิงตันมาเถิงช่วงสุดท้ายก่อนตี้จะนำรายก๋านจากท่านไป วันตี้ 4 จะไปลืมเน่อ ปี้น้องตางเจียงใหม่ ไปร่วมกิ๋นร่วมตาน งานทำบุญตัดหวายลูกนิมิต พุทธผูกพัทธสีมา อุโบสถวัดป่าเส้า วัดชัยสถาน ป่าเส้าน้อย ตำบลสันปูเลย อำเภอดอยสะเก็ด ซึ่งก็เป๋นวัดหลวงพ่อท่านพระครูประภัชชัยคุณ เป๋นเจ้าอาวาส เป๋นเจ้าของสถานตี้ เป๋นเจ้าเก่างาน พระเจ้าพระสงฆ์ก็จะไปกั๋นร่วม 100 กว่ารูปเนาะ ซึ่งก็เป๋นก๋านผูกพัทธสีมา ตัดหวายลูกนิมิต วัดเป๋นสมวัดตี้สมบูรณ์แบบ เป๋นสถานตี้สร้างคนหื้อเป๋นมนุษย์ สร้างมนุษย์หื้อเป๋นผู้มีจิตใจ๋งาม ต๋ามท้องเรื่องเนาะ ต๋ามท้องเรื่อง เพราะฉะนั้นญาติโยมสาธุชนท่านผู้ฟังตังหลาย รายก๋านเสียงธรรมก่อนหลับต๋าก็มาเถิงช่วงสุดท้าย ก่อนนำรายก๋านจากท่านไปในแต่ละคืนแต่ละคืน ก็จะอู้เอิ้นเจริญปอนหื้อท่านตังหลายได้ทราบ เกี่ยวกับก๋านบุญก๋านกุศลพ่อง คติธรรมคำสอน คติธรรมคำปอน หื้อท่านตังหลายเอาไปกึ๊ดว่า เจริญมรณสติทุกวันเป๋นประจ๋ำว่า คนเฮามนุษย์ในโลกสับสน เกิดมาเป๋นคนบนผืนโลกหล้า คนเฮามีความต๋ายรออยู่เบื้องหน้า บ่มีใผมาล่วงป๊น แล้วแต่บุญกรรมจักนำซ้ำซ้น ใผบ่หลีกป๊นสักราย วันเกิดเฮาฮู้ บ่แน่วันต๋าย มนุษย์หญิงจายเหมือนกั๋นจุผู้ เมื่อยังบ่ต๋าย จีวิตต้องสู้ ฮิหาเลี้ยงดูปากต๊อง ตุ๊กข์ใหญ่ตุ๊กข์หลวง เป๋นตุ๊กข์ใหญ่หลวง มีบ่วงจ้องก้องมาหวั่นเกี่ยวข้องพัวพัน บ่ได้บรรลุเถิงอรหันต์ เพราะบ่วงมาปัน ติดหวั่นโลกกว้าง ห่วงลูกห่วงหลาน วงวานรอบข้าง บ่วงฮักเมียแปงร่วมชิด บ่วงฮักสมบัติมัดแน่นหนาชิด หลงกึ๊ดว่าอั้นของกู ไฮ่นาป่าต๊าง ตึกรามสวยหรู บ่ได้กึ๊ดดูหื้อฮู้ถี่แจ้ง เป๋นตั๋วตัณหาเข้ามาเติมแท่ง บ่กึ๊ดกอยแยงถี่จั๊น บ่ใจ้ของใผของเฮาคนใดทั้งนั้น อย่าหลงยึดมั่นมัวเมา เป๋นของสมมุติของเขา ของเฮาของเขา ต๋ายแล้วก็เอาไปตวยบ่ได้ แม้ศพซากต๋น คนเอาเผาไหม้ บ่เหลืออันใดเคิ้นค้าง เหลือ ชั่วกับดีบ่มีม้วยม้าง คือผลตี้สร้างยังคน ทำดีไว้ละไว้คนได้สรรเสริญ ทำชั่วคนเมิน เปิ้นบ่อวดอ้าง เมียแปงผัวฮักก็สุดวิสัย บ่ได้ปาไปละไว้อยู่บ้าน หม้อแต่งข้าวสารไขก๋านเล่าต้าน บ่หมู่มงวานปี้น้อง บ่ต้องเสียใจ๋ ร้องไห้ร่ำร้อง เป๋นของถูกต้องธรรมดา เถิงจักฮ้องไห้เลือดนองออกต๋า บ่กลับคืนมา ปิ๊กฟื้นคืนได้ เป๋นอนิจจัง สัตว์เล่ากลุ่มใต้ มันหากเป๋นไปอย่างอี้ ขออวสานขายขาน ไขก๋านข่าวจี้ จบเสียเต้าอี้ เอวัง ญาติโยมสาธุชนท่านผู้ฟังตังหลาย ได้ยินได้ฟังน้ำธรรมกำสอนประจ๋ำเมื่อค่ำยามคืนแล้ว ก็นำไปพิจารณาปรับใจ๊ หื้อถูกกับคตา ถูกกับจริตอัธยาศัย อันใดตี้ทำได้ก็ทำกั๋นไป อันใดตี้ทำบ่ได้ก็พยายามลดละเลิกเพิกเฉย หลีกหื้อไก๋ อย่างสิ่งตี้มันบ่ดีบ่งาม บางทีบางครั้งเฮาอยู่ในสังคม เฮาโกรธเกลียดเคียดแค้น เพราะเฮายึดถือโดยกิเลสวิชชานั้นแล้ว ว่าเป๋นคน ยึดถือในความเป๋นคน มันก็บ่ป๊นความเกิด ความแก่ ความเจ็บ ความต๋าย แต่ว่าบ่มีคน คือทุกอย่างว่างจากความหมายแห่งตั๋วต๋น สุญญตา บ่ใจ้สัตว์ บ่ใจ้ตั๋วบุคคล คือความหมายแห่งตั๋วต๋นบ่มี หันเพียงแต่ว่าเป๋นธรรมธาตุปรุงแต่งกั๋นไป แล้วก็ตั้งจื้อว่าเป๋นสัตว์ เป๋นพืช เป๋นคนนั้นคนนี้ อันเนี้ยญาติโยมสาธุชน เป๋นก๋านปรุงแต่งความว่าง แต่ก่อนโลกนี้บ่มี และทุกวันนี้มันก็ปรุงแต่งต๋ามวัฒนาการมากขึ้นทุกที ก็เข้าใจ๋เช่นนี้ จะหันว่าบ่มีใผเกิดหรือแก่หรือเจ็บหรือต๋าย เพียงกระแสปรุงแต่งต๋ามเหตุต๋ามปัจจัย ถ้าจิตนี้งมงายเกินไป บ่หื้อความหมายของต๋น จะต้องตุ๊กข์ทนนี้ก็คือ จิตโง่ จิตไม่เห็นต๋ามเป๋นจริง ภาษาคนต้องอู้ในลักษณะมีตั๋วต๋น แต่ภายในใจ๋ว่างจากตั๋วต๋น บ่ใจ้ตั๋วต๋น ก็จะบ่ต้องตุ๊กข์ แบกตั๋วต๋น แบกความแก่ ความเจ็บ ความต๋าย ก็หื้อมันก๋าย หากายหันเป๋นกระแสปรุงแต่งต๋ามปัจจัย ต๋ามธรรมชาตินั่นเอง อันเนี้ยญาติโยมท่านสาธุชนท่านผู้ฟังตังหลาย น้ำธรรมกำสอนแต่ละคืนแต่ละคืนก็พยายามรังสรรค์เลือกสรรเอาสิ่งตี้ดี ก๋านอยู่ในสังคมก็ย่อมมีชีวิตคู่ ชีวิตคู่ หลักธรรมและข้อปฏิบัติต่างๆ เพื่อประโยชน์สุขแห่งชีวิต ธรรมรส ธรรมรัตน์เนาะ หลักก๋านครองเรือนจะจ้วยหื้อชีวิตสมรสนั้นมีความสมบูรณ์พูนสุข มั่งคั่งยั่งยืน พร้อมทั้งเป๋นเครื่องประสาน ก็สามารถสร้างสิ่งเหล่านั้นได้ด้วยตั๋วของเฮาเอง แต่ละเตื้อ แต่ละโอกาส แต่ละจังหวะเวลา ความดีเมื่อถูกสั่งสมจะก๋ายเป๋นบารมี จักบ่มีวันเสื่อมสูญ ยิ่งถูกใส่ร้ายยิ่งเพิ่มศรัทธา ยิ่งถูกอิจฉาก็ยิ่งได้ดิบได้ดี ยิ่งถูกโจมตี๋ก็ยิ่งเด่นโด่งดัง ยิ่งถูกจองพังยิ่งเจริญเติบโต จงศรัทธามุ่งมั่นทำดีไปเถิด บัณฑิตชนจะค่อยคุ้มครองเรา สิ่งศักดิ์สิทธิ์ท่านจะไม่ทิ้งเราหื้ออยู่เดียวดายดอกท่านตังหลาย เอาละ ญาติโยมท่านผู้ฟังตังหลาย ตี้ฟังรายก๋านอยู่ตางบ้าน แต่ละคนแต่ละท่าน ฟังแล้วเป๋นจาใด กึ๊ดจาใด ใค่ใจ๋เถิง แป๋งใจ๋เถิงในธรรมะกำสอนในวันนี้ ปฏิภรณ์กับท่านตังหลายแล้วก็เข้าใจ๋อย่างใดอย่างนึ่ง เป๋นก๋ำลังใจ๋หื้ออยู่ตางบ้าน เวลาโทรศัพท์มาก็จะถามตอบว่าเป๋นจาใดพ่อง เข้าใจ๋ก็วันนี้อู้เรื่องอะหยัง ถ้าเป๋นบ่าเงอะบ่างะนี่ก็แสดงว่าฟังแล้วผ่าน ฟังหูซ้าย ทลายออกหูขวา ก็บ่มีค่าเนาะ แล้วเวลาโทรเข้ามาก็ปิดโทรทัศน์ ปิดมือถือ ปิดอันวิทยุนะ มันจั่งดังก้องแก้งก้องแก้งนะ ส่วนมากก็จะเป๋นพลังเงียบ นะ โทรเข้ามาถามเป๋นจาใดพ่อง อ๋อ ก็เข้าใจ๋ดีเนาะ เพราะฉะนั้น กึ๊ดจะได้ใค่ใจ๋เถิง แป๋งใจ๋เถิงก็ 061-547-6539 ปี้น้องเจียงใหม่ก็จะไปลืมเน่อ วันตี้ 4 ไปร่วมกั๋นตี้วัดป่าเส้าน้อย พระจัดรายก๋านคลื่น 96 เหมือนกั๋น วัดจังกำจะโฮงตานกล้วยฉาบ กับโฮงตานต๋ำบ่าหนุนข้าวนึ่ง อุ่นๆ ฮ้อนๆ ไปฮ่วมกิ๋นฮ่วมตานเน่อ ไปกั๋นนักๆ หลายๆ อาจจะฮ่วมกิ๋นฮ่วมตานกั๋น อาตมาภาพก็จะเริ่มต้นหื้อ1,000 บาท เอาไปตานกับเปิ้นตวย บทโบสถหลายล้านนะ เอาไปร่วมทำบุญคนละเล็กคนละน้อย สมัยนี้ต้องทำใจ๋เนาะ แบงก์หม่นไปเมืองนอก แบงก์ม่วงไปห้าง แบงก์แดงไปกาดนัด เขียวฟ้าชัดๆ เข้าวัดเข้าวา ก๋านจัดโฮงตานก็เหมือนกั๋น ย่อมจะมีสิ่งอะหยังแปลกปลอมเข้ามาทุกบ้านทุกตี้ หรืออาจจะบ่มีก็ได้ เปิ้นบอกว่า 5คูณ 7ใส่ข้าว 6คูณ 9ใส่แก๋ง หนังว้องแดงๆ มัดแก๋งมัดข้าว แต๊กาบ่แต๊กาก็ฟังไปเน่อ เจริญปอนแม่ศรีทร ก๋ำลัง อ๋อ เน็ตเปิ้นบ่ดีแม่ เน็ตเปิ้นบ่ดี อ๋อ เน็ตของอันดอยสุเทพอะ ดอยสุเทพบ่ดี คนจัดเลยบ่ได้ส่งลิงก์ อันเจ้าอาตมาก็ออกมือถือเอานี่ อ๋อ เนาะ เก๊าลานเลยบ่ได้ออก เออ เก๊าลานก็บ่ได้ออกนะ ลิงก์เนี่ย ก็เลยได้ฟัง104เนาะ เจ้า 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 ก๋ำลังใจ๋แม่ศรีทร เจ้า มาสายตี้นึ่ง แม่ศรีทร ป่าไผ่สันทรายเนาะ อ้าว อยู่จุดไหนโมใดโทรกั๋นเข้ามาแถม3 นาทีสุดท้ายเนาะ จะเหลือเวลาไว้3 นาที ก่อนจะนำรายก๋านจากท่านไป มีโอกาสก็โทร บ่มีโอกาสก็บ่โทร บ่เป๋นหยัง อาจจะไปลืมเน่อ วัดป่าเส้าน้อย เป๋นงานบุญงานกุศล 100 วัน 1000 ปี๋ กว่าจะได้มีอุโบสถหลังนึ่ง กว่าจะเป๋นอุโบสถ บางตี้ก็หมดเจ้าอาวาสไปหลายรูป บางตี้ก็หมดเจ้าภาพไปหลายท่าน กว่าจะสร้างมา จาก 10 เป๋น 100 จาก 10 เป๋น 20 20 เป๋น 30 จาก 10 เป๋น 100 จาก 100 เป๋น 1000 จาก 1000 เป๋น 10,000 แต่ละอย่าง แต่ละอย่าง เอามาจ้วยกั๋นทำบุญ สร้างสถานตี้ สร้างคนหื้อเป๋นพระ สร้างพระหื้อเป๋นคนดี เป๋นศรีเป๋นศักดิ์แก่สังคม วันนี้สมสมัยได้เวลา ขอนำรายก๋านจากท่านไปก่อน รัตนัตตยานุภาเวนะ รัตนัตตยเตจะสา พุทโธบังซ้าย ธัมโมบังขวา สังโฆบังก๋ายา อะระหังบังเกสา อะระหังพุทโธ นะโมพุทธายะ จะยะตุภวัง จะยะสุปมังคะลัง จะยะโสตถีภวันตุโว อายุวัณโณสุขัง พะลัง ขอเจริญพร